Kaisa kainwi patimung tei koksilsamungno karwi kwchang kwchang kheno paikha Tristor Chongbarini vote naharmung. Aboni bagwi hasteni joto lukurokno kha kaham yapharkha haste BJP. Sangrong sal sanja jorao kaisa kokthum panda khlaiwi voters tei hasteni joto lukurokno kha kaham yapharkha BJP ni spokesperson Subrata Chakraborty. Swkango jora khajak tongmani hai khe sangrong salo khlaijakha Gram Panchayat, Panchayat Samiti tei Jila Parishad ni vote naharmung. Sangrong salo 4370 Gram Panchayat ni bisingo 606 Gram Panchayat ni 1819 achukthaini bagwi naharjakha vote. Abo hai kheno 442 Panchayat Samiti ni bisingo 33 Panchayat Samiti ni bebagwi 188 achukthaini bagwi naharjakha vote. Aboni loge loge kaichar Jila Parishad ni 116 achukthaini bisingo 96 achukthaini bagwi naharjakha vote. Sangrong salo phungni damsini jorani simi chengjakha vote naharmung. Kaisa kainwi patimung tei koksilsamungno karwi kwchang kwchang kheno paikha Tristor Chongbari. Paithak koktwma swijakmani jora twi saringni dambrwi jora vote kwlaikha 75%. Kwchang kwchang khe chongmari paimani bagwi hasteni joto lukurokno kha kaham yapharkha haste BJP. Sangrong sal sanja jorao kaisa kokthum panda khlaiwi voters tei hasteni joto lukurokno kha kaham yapharkha BJP ni spokesperson Subrata Chakraborty. প্রথমে আমি ভারতীয় জনতা পার্টি ত্রিপুরা প্রদেশের পক্ষ থেকে আজকে ত্রিস্তরীয় পঞ্চায়েতের যে নির্বাচন অনুষ্ঠিত হচ্ছে, তার গ্রাম পঞ্চায়েতের 1819টি আসনে, পঞ্চায়েত সমিতির 188টি আসনে এবং জেলা পরিষদের 95টি আসনে আজকে গোটা রাজ্যে ত্রিস্তরীয় পঞ্চায়েত নির্বাচন সংগঠিত হচ্ছে এবং এই নির্বাচনে রাজ্যের গণতন্ত্রপ্রিয় মানুষ দলমত নির্বিশেষে গণতান্ত্রিক অধিকার প্রয়োগ করার জন্যে সকাল থেকেই সম্পূর্ণ উৎসবের মেজাজে নিরাপদে ভোটদান প্রয়োগ করছেন, গণতন্ত্রকে সমৃদ্ধ করছেন, সুসংহত করছেন, শক্তিশালী করছেন তাদের অধিকার প্রয়োগের মাধ্যমে। তার জন্যে এই নির্বাচনী প্রক্রিয়ায় রাজ্যের সাধারণ মানুষ যেভাবে অংশগ্রহণ করেছেন, তাদের সকলের প্রতি ভারতীয় জনতা পার্টি ত্রিপুরা প্রদেশের পক্ষ থেকে আমরা আন্তরিক শুভেচ্ছা জানাই, অভিনন্দন জানাই এবং গণদেবতাদের আমাদের নমস্কার জানাই। সেই সঙ্গে এই নির্বাচনের সঙ্গে নির্বাচন দপ্তর, সাধারণ প্রশাসন, পুলিশ প্রশাসন এবং যে সমস্ত নির্বাচনের সঙ্গে যুক্ত কর্মচারীরা রয়েছেন, যারা অক্লান্ত পরিশ্রম করছেন এই নির্বাচনকে সার্বিক সুস্থ শান্তিপূর্ণ করার জন্যে, প্রক্রিয়াকে সম্পন্ন করার জন্যে, এবং আপনারা যারা মিডিয়ার বন্ধুরা রয়েছেন, আপনাদের প্রত্যেককেও ভারতীয় জনতা পার্টি ত্রিপুরা প্রদেশের পক্ষ থেকে আন্তরিক শুভেচ্ছা এবং অভিনন্দন, কৃতজ্ঞতা জানাই। তো যেমনটি আমাদের মাননীয় সাধারণ সম্পাদক অমিত রক্ষিত মহোদয় বললেন, গোটা রাজ্যেই সকাল থেকে একেবারে নর্থ থেকে শুরু করে সাউথ অবধি প্রত্যেকটি জায়গায় অবাধ শান্তিপূর্ণ নির্বাচন সংগঠিত হচ্ছে এবং প্রত্যেকটি জায়গায় আমাদের ভারতীয় জনতা পার্টির কার্যকর্তারা যেখানে যেখানে সম্ভব মানুষকে এই ভোটদানে উৎসাহ প্রদান করা এবং তাদেরকে প্রয়োজনে, আমরা দেখেছি বহু জায়গায় অনেক বয়স্ক মহিলা, পুরুষ, তারাও ভোটদানে যাচ্ছেন। কাজেই তাদেরকেও যাতে খুব সুশৃঙ্খলভাবে ওনারা যাতে সেখানে পৌঁছতে পারেন, তার জন্যে যা যা করার সহায়কের ভূমিকায় ছিলেন। তার জন্যে এই অবাধ সুষ্ঠু নির্বাচন রাজ্য জুড়ে যে সংগঠিত হয়েছে, তার জন্য আমরা ভারতীয় জনতা পার্টির কার্যকর্তা যারা রয়েছেন বিভিন্ন জায়গায় দায়িত্বপ্রাপ্ত, তাদের সকলের কাছেও আমরা আন্তরিকভাবে ধন্যবাদ জানাচ্ছি। A salni kokthum pandao manjakha BJP ni haste tangphang Amit Rakhit, BJP ni spokesperson Subrata Chakraborty tei media cell ni in-charge Sunit Sarkar akosong. Rajakhor Agulni simi Pranamni kokthum, Chini Khorang.